ఎన్నికల సమరం సాగుతోంది. ఏపీలో ఎన్నికల వార్ మొదలు కాకుండానే ఇంకా సమయం ఉండగానే అప్పుడే విశాఖలోని యలమంచిలి నియోజకవర్గంలో ఎన్నికల వేడి ఒక స్థాయిలో రాజుకుంటుంది. ఎంతగా అంటే వచ్చే ఎన్నికల్లో గెలుపెవరిది అంటూ ఇప్పుడే పందాలు కాసే స్థాయిలో. ఎందుకంటే యలమంచిలి రాజకీయాలు అంత రసవత్తరంగా సాగుతున్నాయట. గత ఎన్నికల్లో ఇక్కడ టీడీపీ విజయం సాధించింది. ఎమ్మెల్యే పంచకర్ల రమేష్ బాబు వచ్చే ఎన్నికల్లో గెలుపు తనదేనన్న ధీమాతో ముందుకు సాగుతున్నారట. అటు వైసీపీ నుంచి ఈసారి పోటీకి సై అంటున్నారు కన్నబాబు రాజు. వీరిద్దరి మధ్య జరిగే వార్లో తాను కూడా ఉంటానంటున్నారు జనసేన పార్టీ నేత సుందరపు విజయ్ కుమార్. ఈ మూడు పార్టీలు ముగ్గురు ప్రత్యర్థులు. ముక్కోనపు పోరు ఖాయమని యలమంచిలి పొలిటికల్ స్క్రీన్ తేల్చి చెప్పేస్తోంది. ఎవరి బలం ఏమిటో విశ్లేషించే ముందు ఈ మొత్తం ఎపిసోడ్లో ఒక ట్విస్ట్ ఉంది. ఇప్పుడు మూడు పార్టీల నుంచి కలపడిపోతున్న ఈ ముగ్గురు గత ఎన్నికల్లో టీడీపీలో రాజకీయం చేసిన వాళ్లే. 2014 ఎన్నికల్లో యలమంచిలిలో టీడీపీ విజయం కోసం ఈ ముగ్గురు లీడర్లు పనిచేశారు, కృషి చేశారు, పార్టీని విజయ పదంపై నడిపించారు. ఇక ఈ మధ్యకాలం వరకు టీడీపీలోనే కొనసాగిన విజయ్ కుమార్ హఠాత్తుగా జనసేన పంచన చేరారు. వచ్చే ఎన్నికల్లో టికెట్ నాకే అని కూడా ప్రచారం చేసేసుకున్నారు. పవన్ కళ్యాణ్ కూడా తనకు స్వయంగా హామీ ఇచ్చారని విజయ్ కుమార్ చెబుతున్నారట. ఇక సిట్టింగ్ ఎమ్మెల్యే పంచకర్ల రమేష్ బాబు విషయానికి వస్తే జిల్లా టీడీపీ అధ్యక్షుడిగా కూడా కొనసాగుతున్నారు. ఈ 4.5 కాలంలో 1000 కోట్ల రూపాయల అభివృద్ధి పనులను యలమంచిలిలో చేసినట్టు టీడీపీ చెబుతోంది. ప్రత్యర్థి పార్టీలు ఎన్ని ఎత్తులు వేసినా అభివృద్ధి కార్యక్రమాలే మళ్లీ తనను భారీ మెజారిటీతో గెలిపిస్తాయని రమేష్ బాబు ధీమా వ్యక్తం చేస్తున్నారు. 2014లో మా నాయకుడు విజయానికి కన్నబాబు విజయ్ కుమార్ ఏమాత్రం కారణం కాదని, వారిని కనీసం తమ ప్రత్యర్థులుగా కూడా పరిగణించడం లేదని రమేష్ బాబు అనుచర వర్గం చెబుతోంది. అటు టీడీపీ చేయించిన సర్వేలోనూ యలమంచిలిలో గెలుపు పార్టీకి అనుకూలంగా ఉందని తేలిందట. ఇంతగా పొలిటికల్ హీట్ రాజేస్తున్న యలమంచిలి అసెంబ్లీ నియోజకవర్గంలో 2019 పోరులో ఎవరు గెలుపు గుర్రం ఎక్కుతారన్నది మీ అభిప్రాయాన్ని కామెంట్ ద్వారా మాకు తెలియజేయండి. Please subscribe to Public Talk TV. Please subscribe Public Talk TV. Please subscribe Public Talk TV. Tell me pretty lies, look me in the face. Tell me that you love me, even if it's fake, 'cause I don't fucking care.